2편 코골이 식도염 싹 사라지는 의사 추천 수면 자세 2가지. 옆 사람 코골이 때문에 잠을 못 잔다고요? 수면 자세만 바꿔도 코골이와 수면 무호흡증이 사라집니다. 코골이가 심하다면 옆으로 누워 자는 자세가 정답입니다. 똑바로 자면 혀가 기도를 압박하지만 옆으로 자면 기도 압박이 확 줄어들어요. 연구 결과 옆으로 누워 자는 자세는 수면 무호흡 증상을 절반이나 줄여줍니다. 올바른 수면 자세가 생명을 살려요. 위식도 역류나 속 쓰림이 심하다면 왼쪽으로 누워 자는 자세를 취하세요. 위가 왼쪽에 볼록해서 역류가 덜합니다. 오른쪽으로 누우면 역류 횟수가 4배나 늘어난다는 연구 결과도 있습니다. 식도염 환자에게 오른쪽은 독입니다. 왼쪽으로 누워 자는 자세를 취할 때도 베개는 필수. 새우잠은 안아볼립니다. 다음 편에서 디스크 예방하는 100점짜리 수면 자세와 베개 꿀팁을 알려드릴게요.